나는 오늘 너랑 여기서 밤새 같이 놀아도 좋아. 어때? 같이 더 놀다 갈래? 나랑 같이 더 놀고 싶으면 민속촌 입구 돌담길로 나오기야. 이제 왔어? 왜 그래? 나 반갑지 않아? 반가운 마음 나 진짜 잘 받아줄 수 있는데. 네가 늦게 와서 나 화났을까봐 안 오는 거야? 나 화난 거 하나도 없는데. 진짜로. 응? 아까 웃긴 옷들만 입어서 일부러 입었어. 네가 웃는 모습도 좋지만 가끔은 멋있는 것도 보여주고 싶거든. 이것만 있는 건 아닌데, 일단은 이거 보여주고 싶었어. 기억하고 있었어? 진짜 매번 느끼는 거지만 너는 정말 똑똑한 것 같아. 너 하고 싶은 거 있다고 하지 않았어? 뭐 하고 싶어? 더 보러 갈까? 그럴까? 나 그네 뛰기 진짜 잘할 것 같아. 일단 네가 먼저 올라갈래? 내가 잡아줄게.
조금만 더 하면 하늘에 닿을 거야. 왜 그래? 혹시 지금 무서워서 그래? 알았어. 더 못 올라갈 것 같아서요. 조심! 조심해! 괜찮아? 미안해. 그렇게 무서워하는 줄 몰랐어. 발목 같은데 다친 거 아냐? 어? 내가 먼저 너 가지라고 말하려고 했는데. 헐, 어른미 대박. 엄청 어른스럽게 말해. 아, 시간 됐다. 잠깐만 기다려. 나 이 경품 좀 보관해 놓고 올게. 진짜 잠깐만 기다리고 있어. 사랑하는 사람이 오는지 내다보기 위해 피게 된 꽃이 능소화라. 그리움을 나타내는 꽃이래. 네가 보던 드라마에 나온 대사인데.
너도 저기 가고 싶어? 그런 건 아니지만 여기에 오고 싶은 게 데이트라니 그렇게 부끄러운 걸 어떻게 말해? 오늘 정말 고마웠어. 네 덕에 지금 이 순간이 있을 수 있는 거야. 그치만 나도 알아. 오늘 나 어설펐던 거. 깜짝 이벤트로 준비하고 싶었지만 꽃 배달이 늦게 와서 준비하는데 오래 걸리고 이거 준비하려고 촬영 중간 쉬는 시간마다 자리 비우고 나 거짓말도 못해서 좀 이상했지? 이렇게 티나는데 모른 척 해주고 또 네가 여기 함께라. 그래서 지금 이렇게 예쁜 데이트를 선물할 수 있었다는 거 내가 제일 잘 알 수 있어. 아무튼 좋은 거 맞지? 나 성공한 거 맞지? 나 진짜 좋아. 진짜 좋았어. 전부. 오늘 받았던 거. 특히 네가 귀에 꽂아준 꽃. 진짜 정말 너무 좋아. 무슨 전설? 네가 행복하면 전부 다 맞는 전설이야. 응? 당연하지. 너랑 나랑 우리 둘이 같이 오자.